އެންމެ ފުރަތަމަވެސް މި ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ ތަހުނިޔާއާ މުބާރަކްބާދީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުންނަށް އަރިސްކުރަން. އަދި ތި އެންމެ ބޭފުޅުންނަށް ދުވަހުގެ ތަހުނިޔާ ދަންނަވަން. އަދި އޭގެ އިތުރަށް ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އުތީމުގެ މި ހިމޭން ޖައްވުން ފިރުކެމުން ހިރެމުންދާ ހިމޭން ރޯޅިއާއެކު ޤައުމީ ދުވަހުގެ ތަހުނިޔާ ފޮނުވަން. އެއަށްފަހު ޤައުމަށްޓަކާ ޖިހާދު ކުރައްވާ، އެ ޖިހާދު ކާމިޔާބު ކުރެއްވި ޣާޒީންނަށް، އަދި ކާމިޔާބު ނުވެ ދުނިޔެ ދޫކުރެއްވި ޝަހީދުންނަށް، އަދި އޭގެ އިތުރަށް ވެސް ޖިހާދު ކުރެއްވި އެންމެހާ މުޖާހިދުންގެ ތެރެއިން ދުނިޔެ ދޫކުރައްވާފަ ހުރިހާ ބަޠަލުންގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަޅުގަނޑު މިއަދުގެ މައުޟޫޢަށް ދިޔުމުގެ ކުރިން ކުޑަ އެއްޗެއް ދަންނަވާލާނަން ތިބޭފުޅުންގެ އިޒުނަފުޅާ އެކީގަ. އާދެ، އަޅުގަނޑަށް މިއަދު ދައުލަތުން ދެއްވި އިއްޒަތަށްޓަކާ މިއަދުގެ ދިވެހި ދައުލަތަށް، ޚާއްޞަކޮށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑުގެ ހިތުގަ އުފެދިފައިވާ ލޯތްބާ އިޚްލާޞްތެރި ހެޔޮއެދުންތަކާ އެކީގަ ޝުކުރާ މުބާރަކްބާދީ ދަންނަވާ، ޝުކުރު ދަންނަވާލުން. އާދެ، ޤައުމީ މި ބާވަތު ކަންތައްތަކުގަ މަސައްކަތް ކުރާ މީހުން މަސައްކަތް ކުރަންވީ ފަހަރެއްގަވެސް އެވޯޑަކަށް ނުވަތަ ސަނަދަކަށް ސެޓްފިކެޓަކަށް އެދިގެނެއް ނޫން. މަސައްކަތް ކުރައްވަންވީ ކޮންމެ ބޭފުޅަކުވެސް އިޚްލާޞްތެރިކަމާ އެކީގަ. މަސައްކަތުގެ ނަތީޖާ ފެނިގެން ދާނީ އެކަން ވަޒަން ކުރަން ތިއްބަވާ ބޭފުޅުންނަށް އެކަން ވަޒަން ކުރެވުނު މިންވަރެއްގެ މަތިން. އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާ ކުރާ މަސައްކަތް ދެކެވަޑައިގަންނަވާ ބޭފުޅުން އެބަ ތިއްބެވި. އެކަމުގެ ހެއްކެއް މިއަދު އަޅުގަނޑަށް މި އިނާމު ނުވަތަ މި ޝަރަފު ލިބުނުކަން. މިއާއެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑަށް މި ލިބުނު ކާމިޔާބެއްކަމަށް ވަންޏާ އެ ކާމިޔާބުގެ އެންމެ ބޮޑު ހިއްސާދާރުންނަކީ ތިލަދުންމަތީ އުތުރުބުރީ ޚާއްޞަކޮށް އުތީމު ރައްޔިތުންނޭ. އެހެންވީމަ އަޅުގަނޑު މި ނޭވާގަ އެބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، އެބޭފުޅުން ފަރާތްޕުޅުން އަޅުގަނޑަށް ލިބުނު ކިޔަމަންތެރިކަމާ މަސައްކަތުގަ އެބޭފުޅުން ބެހެއްޓެވި އިޚްލާޞްތެރިކަން އެއީ އަޅުގަނޑު ކާމިޔާބު. ޤައުމީ ދުވަހެއްގެ ގޮތުގަ ބައެއްގެ ތާރީޚުން ދުވަހެއް ކަނޑައެޅުމަކީ ކުޑަކުޑަ ކަމެއް ނޫން. އަޅުގަނޑަށް އެނގިފައިވާ އެނގުން ކުށްކަމުގަ ނުވާނަމަ، ދިވެހިރާއްޖޭގެ ޤައުމީ ދުވަހެއް ގޮތުގަ ކަނޑައަޅާނީ ކޮން ދުވަހެއްތޯ ބެއްލެވުމުގެ މަޝްވަރާތައް ހިނގަމުން ދިޔައީ މާލޭ މާފަންނު ބަގީޗާގޭ ދެކުނުފަރާތު ފެންޑާމަތީގަ. އިސްވެރިންގެ ގޮތުގަ ތިއްބެވީ ފަޟީލަތުއް ޝޭޚް މަރްޙޫމް ޙުސައިން ޞަލާޙުއްދީނާ، ސުމުއްލް އަމީރު މަރްޙޫމް މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު. އެ ޒަމާނުގެ ތާރީޚަށް ބަލާލިޔަސް، މި ޒަމާނުގެ ޖައްވަށް ވިސްނާލިޔަސް، ކަމަށް ވަރަށް ޤާބިލު ދެ ޢިލްމުވެރި، އެތެރެޔާ ބޭރަށް ލޯފުޅު ހުޅުވިފައި ދެ ތަޖުރިބާކާރު. ޝައްކެއްނެތް، ޤައުމެއްގެ ޤައުމީ ދުވަސް ކަނޑައަޅާއިރު، އެ ދުވަހެއްގެ ކުރިން ޤައުމު އޮތް ޙާލަތާ، އެ ދުވަހެއް ގެނައުމަށް މަސައްކަތް ކުރި ބަޔަކު ކުރި މަސައްކަތާ، އޭގެ ބަރުކަމާ، އޭގެ މުއްދަތުގެ ދިގުކަމާ، އެ މަސައްކަތުން ނިކުތް ނަތީޖާއެއްގެ ހަރުދަނާކަމާ، އޭގެ ފޮނިކަމާ ރިޢާޔަތް ކުރަން ޖެހޭނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެން ޤައުމީ ދުވަހު ގޮތުގަ ދުވަހެއް ކަނޑައެޅުމަށް މަޝްވަރާ ކުރެއްވި ބޭފުޅުން ކުރިފުޅުމަތީގަ ރާއްޖޭގެ އުތުރުގެ ދެ އަތޮޅެއް ކަމަށްވާ ތިލަދުންމައްޗާ މަލިކު އެ ދުވަސްވަރު އަޅުގަނޑުމެންގެ އަތޮޅެއް ގޮތުގަ އޮތް، އަޅުގަނޑުމެންގެ ޙުކޫމަތުގެ ދަށުން ގެއްލިގެން ގޮސް އޮއްވާ އަނބުރާ ގެނެސްދެއްވި މަހާބާރަ މަހާރަދުންގެ ފަޚުރުވެރި ތާރީޚު އެބޭފުޅުން ކުރިފުޅުމަތީގަ އޮތް. މަލަބާރުންގެ އުނދަގޫތައް ބޮޑުވެ ދުއްތުރާތައް ގިނަވުމުން އަޅުގަނޑުމެންގެ ލަޝްކަރެއް ފޮނުވައިގެން އެ ރަށްތަކާ ހަމަލާ ދެއްވާ އެމީހުން ބަލިކުރެއްވުމަށްފަހު، ދެން އެމީހުން އުނދަގޫ ނުފޯރާނެ ގޮތުގެ މަތިން އަހަރަކު 12 ލާރިގެ މަގުން ޖިޒީ ކަނޑައެޅުއްވި އިސްކަންދަރު ރަސްގެފާނުގެ ހިތްވަރުގަދަ ތާރީޚު އަޅުގަނޑުމެން ކުރިމަތީގަ އޮތް، އެބޭފުޅުން ކުރިމަތީގަ އޮތް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ތެރޭ މަޝްހޫރު ދޮންބަންޑާރަ މާލެ ތެރެއިން 200 ވަރަކަށް މީހުން ގޮވައިގެން ނިކުމެވަޑައިގެން ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރޭގަ ޖެއްސެވި ސީދާ ލޮންސީގެ ޙިކުމަތްތެރި ތާރީޚުވެސް އަޅުގަނޑުމެންގެ އެދުވަހު ޤައުމީ ދުވަސް ކަނޑައަޅަން ތިއްބެވި ބޭފުޅުން ކުރިފުޅުމަތީގަ އޮތް. އަދި ދަންނަވަންތޯ، އެބޭފުޅެއްގެ ނަންފުޅަށް އަޅުގަނޑުމެން ދަރުމަވަންތަކަން ނިސްބަތްކުރާ މަޝްހޫރު ދަރުމަވަންތަ ރަސްގެފާނު އައްސުލްޠާނު މުޙައްމަދު ބިން ޢަބްދުﷲ ސްރީ ބަވަނާދިއްތަ މަހާރަދުން އެ ތަޚްތުގަ އިންނަވައިގެން އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އިސްލާމް ދީނުގެ ނޫރުގެ އަލިކަން ގެނެސްދެއްވި ނަސީބުވެރި ތާރީޚުވެސް އެބޭފުޅުންގެ ކުރިފުޅުމަތީގަ އޮތް އޮންނާނެ. މިފަދަ އެތައް ތާރީޚެއްގެ ތެރެއިން ޤައުމީ ދުވަހެއް ގޮތުގަ ތާރީޚެއް ކަނޑައެޅުއްވުމަށް މަޝްވަރާ ކުރެއްވި ބޭފުޅުން ކަނޑައެޅުއްވީ 1 ރަބީޢުލް އައްވަލް. 15 އަހަރާ 6 މަސް ދުވަސް ވަންދެން އަޅުގަނޑުމެންގެ މިނިވަންކަން ފޭރިގަނެގެން ތިބި ބޭރުގެ ބާރެއްގެ ދަށުން އަޅުގަނޑުމެން ޤައުމު ސަލާމަތްކޮށްދެއްވާ، އަނދިރި އަނދިރީންގެ އަނދިރިކަމުގެ ރޭތައް އަލި ފަތިހަކުން ނިމިގެން ދިޔަ ހިޖުރަ 981 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ރޭގެ އަލި ފަތިހާ އެކީގަ އަޅުގަނޑު ލިބުނު ކާމިޔާބުގެ ޙައްޤުގަ. އުތީމު މުޙައްމަދު ތަކުރުފާނާ އޭނާގެ ބައިވެރިން ކުރެއްވި ޖިހާދުގެ ޙައްޤުގަ. އާދެ، ރާއްޖޭގެ ފުރަތަމަ ޤައުމީ ދުވަހެއް ފާހަގަކުރެވުނު ކަމަށް ތާރީޚުން ފެންނަނީ 1365 ވަނަ އަހަރު ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަސް. އެއީ 4 ފެބްރުއަރީ 1946 ވީ ހޯމަ ދުވަސް. އެ ދުވަހުން ފެށިގެން ގުނަންޏާ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ އަޅުގަނޑުމެންގެ 82 ވަނަ ޤައުމީ ދުވަސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ޤައުމީ ދުވަހެއް ލިބުނު އުފާވެރި ތާރީޚުން ގުނާނަމަ، މިއަދު މީ އަޅުގަނޑުމެންގެ 466 ވަނަ ޤައުމީ ދުވަސް. ޤައުމީ ދުވަހެއް ފާހަގަކުރެއްވުމަށް ފުރަތަމަ ބޭއްވި ޖަލްސާއެއް ބޭއްވުނީ ފުރަމާލޭގަ. އެ ޖަލްސާގެ ވާހަކަފުޅު ދައްކަވަމުން ސުމުއްލަމީރު މުޙައްމަދު އަމީން ވިދާޅުވި، އޭނައަކީ އަޅުގަނޑުމެން ޤައުމީ ދުވަސް ގެނެސްދެއްވި ބާނީ. މިއަދަކީ ނިޢުމަތްތަކުގެ ވެރި ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަންވީ ދުވަހެއް. މިއަދަކީ މާޒީގެ އަބްޠާލުންނަށް ހަނދާނާ ތާރީފުގެ ވެދުންތައް ކުރަންވީ ދުވަހެއް. މިއަދަކީ މުސްތަޤްބަލުގެ އިމާރާތްތައް އާރާސްތު ކުރުމުގެ ބިންގާ އަޅަންވީ ދުވަހެއް. އާދެ، ކުރުކުރު ތިން ޖުމްލަ. އެހެން ނަމަވެސް، މި ތިން ޖުމްލާގަ އެކުލެވިގެންވާ ދިގު މާނައެއް ބަލާފިއްޔާ، ޤައުމީ ދުވަހެއްގެ އަޅުގަނޑުމެންގެ ޢަޒުމާ، ނިޔަތާ، ހިތްވަރާ، މި ހުރިހާ ކަމަކާ މި ތިން ޢިބާރާތް ގުޅުން އެބަހުރި. އެންމެ ފުރަތަމަ ﷲ އަށް ޙަމްދު ކުރުން. ޝައްކެއްނެތް، އަޅުގަނޑުމެންނަށް ކުރާ ކޮންމެ މަސައްކަތެއްގެ ކާމިޔާބު އޮތީ ﷲ ގެ މިންވަރުފުޅާ އެކީގަ. އެކަލާނގެއީ އެކަމެއް އިރާދަ ކުރެއްވި ގޮތަކަށް ހިންގަވާ ރަސްކަލާނގެ. ދެން އެއަށްފަހު މި ވިދާޅުވަނީ ޤައުމީ އަބްޠާލުންގެ ހަނދާން އާކޮށް އެބޭފުޅުންނަށް ޝުކުރު ޖިޒީ އަދާކޮށް، އަޅުގަނޑުމެން މާފަށް އެދުން ހަދިޔާ ކުރަންވީ ދުވަސް ކަމަށް. އެ ވާހަކަފުޅު ވަރަށް ރަނގަޅަށް ދެންމެ އަޅުގަނޑުމެން ތެރޭގަ ދެކެވެން ހިނގައްޖެ. އަޅުގަނޑު އޭގެ ތެރެއަކަށް ނުދާނަން. ދެން ތިންވަނަ ކަމަކަށް މުޙައްމަދު އަމީން ފާހަގަކުރައްވާ މި އޮންނަނީ މުސްތަޤްބަލުގެ އިމާރާތްތައް އާރާސްތު ކުރުމުގެ ބިންގާ އަޅަން ފަށައިގަންނަންވީ ދުވަހެއް. ވަރަށް، ވަރަށް، ވަރަށް ގިނަ ވާހަކަތަކެއް އޮތް. އަޅުގަނޑު ހިތުން މީ އަޅުގަނޑު އިތުރަށް ތަފްސީލުގެ ތެރެއަށް ދާން ވެއްޖިއްޔާ ދިގު ވަގުތު ނަގާނެ ކަމަކަށް ވާތީ އަޅުގަނޑު ދަންނަވާލާނެ. އަޅުގަނޑު ކޮންމެ ކަމަކަށް މި ޢިބާރާތުގެ އަސަރު ފޯރޭ. އާދެ، ޤައުމީ ދުވަހެއް ގެނެސް އެ ދުވަހު ފުރަތަމަ ޖަލްސާގެ ވާހަކަ ދައްކަވަމުން މުޙައްމަދު އަމީން ވިދާޅުވެފަ، އޭގެ ހައެއްކަ އަހަރު ފަހުން އަނެއްކާ މި ރަށުގަ މުޙައްމަދު އަމީން ޤައުމީ ދުވަހެއް ފާހަގަކުރެއްވި. އެއީވެސް ވަރަށް ތާރީޚީ ދުވަހެއް. އުތީމުގަ ޤައުމީ ދުވަސް ފާހަގަކުރަން ފެށުނު ފުރަތަމަ ތާރީޚަކީ އެއީ. އާދެ، 1951 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 1 ވަނަ ދުވަސް، ހިޖުރައިން 1371 ވަނަ އަހަރުގެ ރަބީޢުލްއައްވަލް މަހުގެ 1 ވަނަ ދުވަސް. ވަރަށް ގިނަ އެކެއްތަކެއް ހުރި ހަނދާން ހުންނަ ތާރީޚެއް. 1 ޑިސެމްބަރު، 1 ރަބީޢުލްއައްވަލް، 1951، 1371. އެހެންވީމަ އެ ތާރީޚު ވަރަށް ހަނދާން ބަހައްޓަން ފަސޭހަވާނެ ދެއްތޯ. ކޮންމެ ގޮތެއްގަވެސް ސައްތައިން ސައްތަ މުސްލިމު ޤައުމެއްގެ ޤައުމީ ދުވަސް އިސްލާމީ ކަލަންޑަރުން ފާހަގަކުރެވޭ ކަމީ ވަރަށް ނަސީބުވެރި އިއްތިފާޤެއް. އާދެ، ޤައުމީ ދުވަހެއް ކަނޑައެޅުއްވި ގޮތާ، ޤައުމީ ދުވަހަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ކަންތައް ކުރަންވީ ގޮތުގެ މައްޗަށް މުޙައްމަދު އަމީނުގެ ވާހަކަފުޅު އަޅުގަނޑު ދަންނަވާލާ ފުއްދާލާނަން. ދެން އޮތީ ޤައުމީ ދުވަސް ގެނެސްދެއްވި ބަޠަލާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ ތަޢާރަފެއް ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވާތީ ވާހަކަ ދަންނަވާލުން. އޭގެ ސަބަބުތަކެއް އެބަހުރި. އާދެ، ޤައުމީ ދުވަސް އެކި ދުވަހު، އެކި ދުވަސްވަރު ކޮންމެ އަހަރެއްގަވެސް ކޮންމެ ސިފައެއްގަ އުތީމު ފާހަގަކުރެވެމުން އައި. އެގޮތަށް މެދުކެނޑިގެން ދިޔަ ދުވަސްތަކެއް ދިޔަ. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި ޤައުމީ ދުވަހަކީ ކުރިން މިދެންނެވި ބޭބޭފުޅުންގެ ވިސްނުންފުޅާއެކީ ކަނޑައެޅުނު ރަބީޢުލްއައްވަލު އެކެއްކަން މިއަދުގެ ތާރީޚު ވަނީ ސާބިތުކޮށްދީފަ. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ، ޖުލައި 26 ވަނަ ދުވަހަކީ ޤައުމީ ދުވަސް ކަމުގަ ހުވަފެން ދެކެމުން އައި ދުވަސްވަރެއް ދިޔަ. އެހެންނަމަވެސް ހަގީގަތަކަށް ނުވެ ނިމިގެން ދިޔައީ. މާޗް 29 އެއީ ޤައުމީ ދުވަސް ކަމުގެ ނުހައްގު ދައުވާ ކުރި. އެހެންނަމަވެސް އެކަމަށް ކާމިޔާބުވާ ގޮތެއް ނުވި. ހަމަ ރާއްޖޭގެ ޤައުމީ ދުވަހަކީ މިއަދުވެސް މިއޮތީ ރަބީޢުލްއައްވަލު އެކެއްކަމަށް ވެފަ. އެ ދުވަސް ގެނެސްދެއްވި ބަޠަލަކީ މުޙައްމަދު ތަކުރުފާނު ނުވަތަ ބޮޑު ތަކުރުފާނު. ކިތަންމެ ނަމަކުން އަޅުގަނޑު ދެންނެވިދާނެ. ބޮޑު ތަކުރުފާނު ސިފަކުރައްވަމުން އަޅުގަނޑުމެންނަށް 30އަކަށް އަހަރު ދުވަސް ވަންދެން ޚިދުމަތް ކޮށްދެއްވި ޢިލްމުވެރި ރައީސް، އެ ދުވަސްވަރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވަނީ ކީކޭތޯ؟ ބޮޑު ތަކުރުފާނަކީ ދިވެހި ރާއްޖޭގެ ޖޯޖް ވޮޝިންގޓަނެއް. ބޮޑު ތަކުރުފާނަކީ ދިވެހި ޤައުމުގެ މަހާތުމާ ގާނދީއެއް. ބޮޑު ތަކުރުފާނަކީ ދިވެހި އުއްމަތުގެ ޞަލާޙުއްދީނުލް އައްޔޫބީއެއް. އެހެން ވިދާޅުވެފަ އެމަނިކުފާނު ވިދާޅުވީ، މިހެން ދެންނެވިޔަސް ބޮޑު ތަކުރުފާނަށް ޙައްޤުވެގެންވާ ތާރީފު އަދާކުރެވޭނެ ކަމަކަށް ނުވާނެ. މިއީ ޙަޤީޤަތް. ހިތާމަހުރި ކަމަކީ މި ޙަޤީޤަތް ބައެއް މީހުން އޮޅުވާލަމުން، އަނެއް ބައި މީހުން އޮޅެމުން ދާކަން. އާދެ، އެހެން ވާ ސަބަބަކީ ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ބޮޑު ތަކުރުފާނު ތާރީޚު ރަނގަޅަށް ނޭނގެނީ ކަމަށް. އަޅުގަނޑުމެން ބޮޑު ތަކުރުފާނު ތާރީޚު މި އެނގެނީ ބޮޑު ތަކުރުފާނު ވާހަކައެއް ކިޔާގެން ލިޔެފަ އޮންނަ ދެ ވާހަކަޔަކުން. އެއް ވާހަކަޔަކީ މީހަކު އަނގަބަހުން ކީ އެއްޗެއްގެ މައްޗަށް ލިޔެފަ އޮންނަ ވާހަކައެއް. ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ދެކެނީ ފުލޯކު ވާހަކައެއްގެ ދަރަޖަ. އެހެންވީމަ ބޮޑު ތަކުރުފާނުގެ ތާރީޚު ވެސް ބައެއް މީހުން ދެކެނީ ފުލޯކު ވާހަކައެއް ގޮތުގަ. ދެން އޮތް ވާހަކަޔަކީ ތަންކޮޅެއް ތާރީޚީ އަސާސްތަކެއްގެ މައްޗަށް ވަރަށް ޢިލްމުވެރިކޮށް ލިޔުއްވާފައި ވާހަކައެއް. އަޅުގަނޑުމެންގެ މަޝްހޫރު އަދީބު އަދި މަޝްހޫރު ޢިލްމުވެރިޔާ ޞަލާޙުއްދީން. އެކަމަކު އޭނަ އެ ވާހަކަ ލިޔުމުން ފައްޓަވަމުން ވިދާޅުވެފައި، ތިމަންނަގެ މި ލިޔުމަކީ ތާރީޚީ ހެކިތަކެއް މައްޗަށް ބިނާކޮށް ލިޔާ ރިވާޔަތެކޭ. އަދި ރިވާޔަތެއްގަ ދޫކޮށްލަންވާ ތާރީޚުތަކާ، ހިމަނަންވާ ވާހަކަތަކާ، ދިލްޗަސްޕީއާ، މި ހުރިހާ އެއްޗެއް ލިޔެގެން އަންނައިރު، އެ އަދި ނުވާނެ ތާރީޚަކަށް. އަޅުގަނޑުމެން އެބަޖެހޭ ބޮޑުތަކުރުފާނު ތާރީޚު ރަނގަޅަށް ދިރާސާ ކުރަން. އަޅުގަނޑަށް ހީވޭ އެކަމަށް އަޅުގަނޑުމެންނަށް އިތުރު ފުރުސަތެއް ލިބޭނެ ކަމަށް. ޝައްކެއް ނެތް، ބައެއްގެ ތަޢުލީމުގަ އެ ބައެއްގެ އަގުހުރި ތާރީޚު ނުހިމެނޭ ކަމަށް ވަންޏާ، އެ ބައެއްގެ ވެށީގެ ވަނަވަރު އެނގޭނެ ޖިއޮގްރަފީގެ ފިލާވަޅުތައް ނުލިބޭ ކަމަށް ވަންޏާ، އެ ބައެއްގެ މާދަރީ ބަހުގެ ޢިލްމު އެ ބަޔަކަށް ރަނގަޅަށް އުނގަންނައި ނުދެވޭ ކަމަށް ވަންޏާ، އެއީ އެ ބައެއްގެ ޤައުމިއްޔަތަށް ވެވޭ އިހުމާލެއް ނޫންބާއޭ އަޅުގަނޑު ހިތަށް އަރާ. އާދެ، އަޅުގަނޑުމެންގެ ޤައުމީ ބަޠަލާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރިން ތަންދޮރު ދެނެވަޑައިގަންނަވާ ބޭފުޅުން ވިދާޅުވެފައި ހުރި ވާހަކަތައް އަޅުގަނޑު ދަންނަވާލީ. ބޮޑުތަކުރުފާނު ތާރީޚު އެބަހުރި ލިޔެފަ. އަޅުގަނޑު ކުޑަކުޑަ ދެ ވާހަކަ ދަންނަވާލާނަން. ޞަލާޙުއްދީން ލިޔުއްވި ވާހަކައިގަ އޮންނަނީ ބޮޑުތަކުރުފާނު ވާހަކައިގަ، ބޮޑުތަކުރުފާނު މާލެ އަރާވަޑައިގެންނެވި ރޭ ޖެއްސެވި އުންޑަޔަކުން އަނދިރި އަނދިރީގެ ފުރާނަ ލުހިގެން ދިޔަ ވާހަކަ، އޭނާގެ ފައިނޯޅިއަށް ވަޒަން އެރި ވާހަކަ. މި ތާރީޚު އަޅުގަނޑު ކިޔާފަ އޮތީ ކުރިންވެސް މިދެންނެވި ފަދައިން ޞަލާޙުއްދީން ލިޔުއްވި ވާހަކައެއް. ވަރަށް ހިތާމަޔާއެކު އަޅުގަނޑު ދަންނަވާލާ ވާހަކަ މިހާރު މި ދަންނަވާލަނީ. އެއްދުވަހު އަޅުގަނޑަށް މި ފެންނަނީ ރާއްޖޭން ބޭރުން ވަޑައިގެން ހުންނެވި ޢިއްޒަތްތެރިއެއް، ވަރަށް ޢިލްމުވެރި ބޭފުޅެއް، ތަޢުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ހަރުދަނާ ލީޑަރެއް. އެބޭފުޅެއްގެ އަރިހުގަ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ކޮންމެސް ކޮލެޖެއްގަ މަސައްކަތް ކުރައްވާ ޒިންމާދާރު ބޭފުޅަކު ވިދާޅުވަނީ، ވަރަށް މަލާމާތުގެ ރާގެއްގަ ބޮޑުތަކުރުފާނު ޖެއްސެވި އެންމެ އުންޑަޔަކާއެކީގަ ޕޯޗުގީޒު ލަސްކަރު މިތަނުން ބަލިވެގެން ދިޔަ ވާހަކަ. ޝައްކެއް ނެތް، އެއީ ބުއްދި ގަބޫލުކުރާ ކަމެއް ނޫން. އަޅުގަނޑު ތާރީޚު ފެންނަން އެބައޮތް ބޮޑުތަކުރުފާނުގެ އެރޭގެ ހަނގުރާމައިގަ 300 ވަރެއް މަދުނޫން އަދަދެއްގެ މީހުން މަރުވި ކަމަށް. މި އެއްޗެތި އަޅުގަނޑުމެން ދިރާސާ ކުރަންޖެހޭ، ބަލަންޖެހޭ، ހޯދަންޖެހޭ. ބޮޑުތަކުރުފާނު ވާހަކަޔަކީ ފްލޯކެއް ނޫން. އެ ހަގީގަތެއް ނެތް ވާހިޔާތެއް ނޫން. ބޮޑުތަކުރުފާނު އުޅުއްވި ގަނޑުވަރު މިހިރީ. ފަސްދާނު ދެވަނަ ޒިޔާރަތް އެހެރީ. ދާދި ފަހުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވި ސުނާމީ ކާރިސާގެ ތެރޭގަ ބޮޑުތަކުރުފާނުގެ ކަޅުއޮށްފުންމިން ބިނާކުރި މިސްކިތުގެ ފާރަށް ލިބުނު ގެއްލުމެއްގެ ތެރެއިން ފެނުނު ލަކުޑިގަނޑެއް. އެ ލަކުޑިގަނޑަކީ އެއްވެސް ޝައްކެއް ނެތި ދިވެހިރާއްޖޭގެ ދޯންޏެއްގެ ބައެއްކަން ސާބިތު ކުރެވުނު. އަޅުގަނޑު ދަންނަވާނީ އެއީ ހަމަ ކަރާމާތެކޭ. މުޢުޖިޒާތެކޭ ނުދަންނަވާނަން، ކަރާމާތެކޭ. މިހާތަނާ ޖެހެންދެން ﷲ އެ ރައްކާތެރިކޮށް ދެއްވާފި. އަޅުގަނޑުމެންނަށް އެ ދައްކަވާފި. އެހެން މި ހަގީގަތްތައް އަޅުގަނޑުމެން އެބަޖެހޭ ހަގީގީ ދުނިޔޭގަ ސާބިތުކޮށްދޭން. ބޮޑުތަކުރުފާނުގެ ތާރީޚީ އޮޅުވާލައިގެން ވާނެ އެއްޗެއް ނޫން. އަޅުގަނޑު ވާނީ ޤައުމީ އަބްޠާލުންނަށް ޝުކުރުވެރިވާ ބަޔަކަށްވާން، ޤައުމީ ތާރީޚަށް ތެދުވެރިވާ ބަޔަކަށްވާން، އެމީހުންނަށް ހަޖޫ ޖަހާ، ޖޯކު ޖަހާ ބަޔަކަށް އަޅުގަނޑު ވެގެން ނުވާނެ. އާދެ، އަޅުގަނޑުމެންނަށް އެހެން ކަމަށް ވެއްޖެއްޔާ ވާނެ ގޮތަކީ އަޅުގަނޑުމެންގެ ޙަޤީޤީ ޝަޚްޞިއްޔަތު އޮޅުވާލެވިދާނެ. ބައެއްގެ ޙަޤީޤީ ޝަޚްޞިއްޔަތު އޮޅުވާލެވިއްޖެއްޔާ އެބައެއްގެ ޤައުމިއްޔަތު ފާސިދުވެދާނެ. އެހެން މިއީ އަޅުގަނޑު ރައްކާތެރިވާންޖެހޭ ކަމެއް. އާދެ، ވާހަކަ މިގޮތަށް ދައްކަން ފަށާފިއްޔާ ލައްކަ ވާހަކަ ހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަން ޖެހޭ މިއަދު ގޮތުންނާ އެކީގަ. އާދެ، މިއަދު މިއޮތީ އަނެއްކާ އާ ދުވަހެއް ފެށިފަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ ޤައުމިއްޔަތާ، ރާއްޖޭގެ ސަޤާފަތާ، ރާއްޖޭގެ ތަރިކަ ރައްކާތެރިކުރުމުގެ އާ ފެށުމެއް މިއޮތީ ފެށިފަ. ޚާއްޞަކޮށް އުތީމަށް މިއޮތީ ޤައުމިއްޔަތުގެ އާ މޫސުމެއްގެ ފޯވަހި ކުރިމަތިލާފަ. މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ތަފާތު ޚިޔާލުގެ ބޭބޭފުޅުންގެ ތަފާތު ވާހަކަތައް އިވޭ ގޮތަކަށް އަޅުގަނޑަށް މި އުޅެވެނީ. އެހެންވެ އަޑުތައް އަޅުގަނޑުގެ ކަންފަތުގަ އެބަހުރި. ޝައްކެއް ނެތް، އަޅުގަނޑުމެންނަށް މިއަދު ޤައުމިއްޔަތެއް ހޯއްދަވާދެއްވުމަށް، އަޅުގަނޑުމެން ތާރީޚު އޭގެ ޙަޤީޤީ ގޮތުގަ ދިރުވުމަށް، އަދި ބޮޑުތަކުރުފާނުގެ ޒިކުރާޔާ ޤައުމީ އަބްޠާލުންގެ ޒިކުރާ ފުރިހަމަޔަށް އާކުރެއްވުމަށް މިއަދުގެ ސަރުކާރުން މި ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑު ހިތުގަ އޮތީ ހަމަ ވަރަށް ޚާއްޞަ ތަޢުރީފެއް. އަދާކުރަން ޖެހެނީ ވަރަށް ޙައްޤު ޝުކުރެއް. އާދެ، ދިވެހި ދައުލަތަށާ އަދުގެ ރައީސަށް އެކަމަށްޓަކާ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ މިއަދުގެ ދަޢުވާއަކީ ޒަމާން ބަދަލުވެއްޖެ. ޒަމާން ބަދަލުވެއްޖެ. ތިމަންނަމެންނަކަށް އާސާރީ ވިސްނުމެއްގަ ބައެއްކަހަލަ އަސަރުތައް ދަމަހައްޓަން އުފާތައް ދޫކޮށްލާފަ ތިބެވޭކަށެއް ނެތޭ. ޒަމާން ބަދަލުވީ ކޯޗެއްތޯ؟ ޒަމާން ބަދަލުވީ އަޅުގަނޑުމެން ރިޔަލުގަ ކުރި ދަތުރު ސްޕީޑް ލޯންޗަށް ބަދަލުވި. ކަނޑުމަގުން ކުރި ދިގު ދަތުރުތައް ވައިގެ ދަތުރުތަކަށް ބަދަލުވި. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދަތުރުކުރަން މަގު ހިފަން ވާނީ އިސްލާމީ ރިވެތި އުސޫލުގެ މަގުން. އަޅުގަނޑުމެން ދަތުރުކުރަން އަރަން ވާނީ ދިވެހިވަންތަ ޤައުމީ ތަރުބިޔަތުގެ އުޅަނދަށް. އަޅުގަނޑުމެން ލަފަން ވާނީ އަޅުގަނޑުމެންގެ ހިތްހަމަޖެހޭ އުފާވެރި އަމާން ޤައުމިއްޔަތުގެ ބަނދަރަށް. އާދެ، އެ މަގުން އަޅުގަނޑުމެން ހިނގޭނީ އަޅުގަނޑުމެންގެ އަސާސްތައް އަޅުގަނޑުމެން ހަރުދަނާކޮށް ރައްކާތެރިކޮށް ދަމަހައްޓައިގެން. އަޅުގަނޑުގެ ވާހަކައިގަ މިއަދު ޤައުމީ ދުވަހާ އުތީމާ ބެހޭގޮތުން ވާހަކަ ދައްކާނެ ކަމަށް ވިދާޅުވި. އެހެންވީމަ އުތީމާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން އެބަ ޖެހޭ. ތަންކޮޅެއް ޞަރީޙުކޮށް ވާހަކައިގެ ރާގުވެސް ބަދަލުކޮށްލަން ޖެހޭ. ވަރަށް މާފު ކުރައްވާތި. މިއަދު މިއޮތީ އަޅުގަނޑުމެންނަށް މަގުތައް ވެސް ރީތިކޮށް ހަދަން ޖެހިފަ، ތާރު ވެސް އަޅަން ޖެހިފަ، ގެސްޓް ހައުސްތަކުގެ ވިޔަފާރި ވެސް ދިމާއަށް ދާން ވެފަ. އަޅުގަނޑުމެން ޒުވާނުން އެކަމަށް ބޭނުންވޭ. ސަރުކާރުން އުތީމު އުތީމެއް ގޮތުގަ ބާއްވަން ބޭނުންވޭ. މި ދެ ސުވާލަށް އެއް ޖަވާބެއް ދީގެން ފަރުޖެއްސޭކަށެއް ނެތް. ދެ ޖަވާބެއް އެބަ ދަންނަވަން ނުވަތަ ދެއްވަން އެބަ ޖެހޭ. އަޅުގަނޑު ހިތުން މިކަމަކީ އަޅުގަނޑު ކުޑަކޮށް ފުންކޮށް ވިސްނާލައިފިއްޔާ ޖަވާބެއް ނުދެވޭ ވަރުގެ ސުވާލެއް ނޫންހޭ. އާދެ. އަދި އަޅުގަނޑު ތިލަކޮށްލާނަން. މާފު ކުރައްވާތި. މުޙައްމަދު ތަކުރުފާނުގެ ޒަމާނުއްސުރެ ފެށިގެން 1958 ވަނަ އަހަރާ ހަމަޔަށް އަންނަންދެން އުތީމު ރައްޔިތުންނަށް ސަރުކާރު ޚާއްޞަ ގޮތްތަކެއް ބެހެއްޓެވި. 50 އަހަރަކާ ހަމަޔަށް އެކަން ގެއްލިގެން ދިޔަ. އާދެ، އެދުވަސްވަރު އުތީމު މީހުން އެންމެ ފުދުންތެރިކަމާ އެކީގަ އެމީހުންގެ ދިރިއުޅުން ހަމަޖެއްސުމަށް ބޭނުންކުރީ ސަރުކާރުން ދެއްވާފަ އޮންނަ ފަޅުރަށެއް. ވަރަށް ތަފާތު ވާހަކައެއް މި ދެއްކެނީ. އެއްޗެއް ހީފުޅު ނުކުރައްވާތި. އުތީމުގެ ވާހަކަ އަޅުގަނޑުގެ ތައާރަފުގަ އައިމަ މި ވާހަކަ ދަންނަވާލަނީ. އޭރު އެ ފަޅުރަށުން އަޅުގަނޑުމެން ލިބިގަތީ ރުއްރުކުން ހުންނަ ކާއްޓާ، ގަސްގަހުން ހުންނަ ކަނޑުލާ އަދި ރާވެރިން އަރާ ރަލުން ލިބޭ ހަކުރާ. މިއަދު އަޅުގަނޑުމެން އެކަން ކުރާކަށެއް ގޯނި ލިބާސް ލައިގެން މަދިރި މަރާކަށް ވަލުތެރޭ ތިބޭކަށް ބޭނުމެއް ނޫން. މިއަދަކީ ކަންކަން ކުރުމުގެ ފަހި މަގުތައް ތަނަވަސްވެފަ ދުވަސްވަރު، އޭގެ ނަތީޖާ ފެންނަމުން ދާ ދުވަސްވަރު. އާދެ، އަޅުގަނޑު ފަހަރެއްގަ ވެސް އުތީމު ދޫނި ތުނޑީގެ ޠާހިރު ދޮންވެލިގަނޑާ އެތަނާ ގުޅިފައި އަލި ރަހަފޮދެއްފަދަ ފެހިކުލައިގެ މޫދު ބިކިނީ ހެދުންތަކުން ލަދުގަންނަވާލާކަށެއް ތާއީދެއް ނުކުރާނަން. ފަހަރެއްގަ ވެސް އަޅުގަނޑުމެން ދިރިއުޅޭ ވެށީގަ މައުސޫމު ޅަދަރިންގެ ކުރިމަތީގަ، އަޅުގަނޑުމެންގެ އިޙްތިރާމް ލިބިގެންވާ މައިންބަފައިން ކުރިމަތީގަ، ޣައިރު މުސްލިމުންގެ ނޭވާތަކުން އެ ވެށި ތަޣައްޔަރު ކުރާކަށް ވެސް އަޅުގަނޑު އެއްބަހެއް ނުވާނެ. އެހެން ނަމަވެސް، އުތީމުގެ ޒުވާނުންނަށް އެ މީހުން ސައިކަލް ދުއްވާނެ ތަން ލިބެން ބޭނުން، ގެސްޓް ހައުސް އަޅާނެ ބިން ލިބެން ބޭނުން، ކަން ފުދެން ޖެހޭނެ. އެހެން ރަށްރަށުގެ މީހުންނަށް އެ މީހުންގެ ރަށް ދިފާޢު ކުރުމަށް ނުވަތަ ހިމާޔަތް ކުރަން ކުރަން ނުޖެހޭ މަސައްކަތެއް، ވާން ނުޖެހޭ ޤުރުބާނީއެއް އުތީމު ރައްޔިތުންނަށް ވާން ޖެހޭ ކަމަށް ވަންޏާ، އެމީހުންނަށް ޚާއްޞަ ގޮތެއް އޮތުމަކީ ފަހަރެއްގަ ވެސް ދިވެހި ރައްޔިތަކަށް ލިބޭ ޙައްޤުން އިތުރު އެއްޗެއް އެމީހުންނަށް ދެވޭނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އާދެ، އަޅުގަނޑުގެ މޮހޮރުގެ ބޮލުގަ ޖަހާލާނަން. އަޅުގަނޑު ދަންނަވަން މިވަނީ މިއަދު އަޅުގަނޑު މިތިބި ހިސާބުން އުތީމުގެ ޒުވާނުން އެކަން ފަހިކޮށްދެއްވުމަށްޓަކާ ތާ ދާދި ކައިރީގަ ފިނޮޅުތައް އެބަހުރި. އެހެން ފިނޮޅެއް ރަށަކަށް ބަދަލުކޮށްލައްވާފަ އެމީހުންނަށް ދެއްވައިފިއްޔާ އެތަނުގަ އެމީހުން ގެސްޓް ހައުސް އަޅާނެ. އެމީހުން ޓޫރިޒަމް ވިޔަފާރި ކުރާނެ، ޑޮލަރު ހޯދާނެ، އޭގެ ފައިދާ އެމީހުންނަށް ދިރިއުޅުމަށް ކުރަމުން ދާނެ. އަދި އުތީމު މުޙައްމަދު ތަކުރުފާނުގެ އަސަރުތަކާއެކީ މިހާރު މިގޮތަށް ދެމެހެއްޓިދާނެ. އަޅުގަނޑު ވާހަކަ ތަންކޮޅެއް ދިގުވެއްޖެ ކަންނޭނގެ. ޝައްކެއް ނެތް. އަޅުގަނޑުމެން ތެރޭގަ މިއޮތީ މިހާރު އަޅުގަނޑުމެން މި އިޝާރާތްކުރި ވާހަކައާ ގުޅިގެން ވަރަށް ވަސްވާހީ ދުނިޔެއެއް އުފެދިފަ. ފަހަރެއްގަ އެމީހުންގެ ވަސްވާހުގެ ތީރުތަކުން އަޅުގަނޑުމެންގެ ހިތްތައް ތޮރުފާލެވިގެން ނުވާނެ. އެމީހުންގެ ކެހިވެރި އުންޑަތަކުން އަޅުގަނޑުމެންގެ މޭ ފޫދުއްވާލެވިގެން ނުވާނެ. އެއަށްވުރެ އަޅުގަނޑުމެންގެ އިޢުތިޤާދުގެ ތޮށިގަނޑު ހިލަވެ ވަރުގަދަވާން ވާނެ. އަޅުގަނޑު ތިބެން ޖެހޭނެ އަޅުގަނޑުމެން އިސްލާމީ ހަމަތަކުގެ މަތީގަ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މި ހިސާބުން ކުރުކޮށްލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ އުއްމީދުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުލަ ޖައްސަވައިދެއްވުން. ޤައުމީ އަބްޠާލުންގެ ރޫޙާނީ އަސަރު އަޅުގަނޑުމެންގެ ޤައުމީ ކަންކަމަށް ފޯރާ، އެ އަސަރުން އަޅުގަނޑުމެންގެ ވިންދުތައް ހޫނުވެ އަވަސްވުން. ދިވެހި ޤައުމު އިސްލާމީ ހިދާޔަތުގަ ފުރިހަމަ މިނިވަން ޤައުމެއް ގޮތުގަ ތާއަބަދަށް ލެހެއްޓެވުން. އުތީމު އޭގެ އަކުރަކަށްވެސް، ފިއްޔަކަށްވެސް ބަދަލެއް ނައިސް ދާއިމީ ގޮތެއްގަ ދެމެހެއްޓެވުން. މާތް ﷲ މިއަދުގެ ސަރުކާރުން ކުރައްވާ މަސައްކަތުގެ ބަރަކާތް ލައްވާށި. އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.